ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ދެން ހިނގާދޯ ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކުދިން، ފިލާވަޅު ފެއްޓުމުގެ ގޮތުން ފުރަތަމަ މި ގެނެސްދެނީ އަރަތެއް. މި އަރަތް އަޑުއަހާލުމަށްފަހު ތިޔަކުދިން ވާނެ މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ ކޮބާކަން ބުނެލަދޭން. ކޮންމެ ބަހެއްގައިވެސް ލިޔެކިޔުމުގަ ބޭނުންކޮށްއުޅޭ ބަސްތަކެއް. މިފަދަ ބަސްތައް ބޭނުންކޮށްލުމުން ލިޔުމުގެ ބާރު ގަދަވެ، އަސަރު ގަދަވޭ. އަދި ލިޔުމުގެ ސަމާސާ ގޮތް ދައްކާލުމަށްވެސް މިފަދަ ބަސްތައް ބޭނުންކޮށްއުޅޭ. މި ބަހަށް ކިޔާ ނަމަކީ ކޮބާ؟ ކުދިން، އެނގިއްޖެދޯ؟ އާ، ރަނގަޅު. މާޝާﷲ، ތިޔަކުދިން ވަރަށް މޮޅު. މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ އަދަބީ ބަސް. ދެން ހިނގާދޯ މިއަދު އަހަރެމެން ދަސްކުރަންވީ ކޮންބައެއްތޯ ބަލާލަން. މިއަދު އަހަރެމެން ދަސްކުރާނީ ކިޔާދެވޭ އަދަބީ ބަސްތަކުން ހަރުބަހާއި މުސްކުޅި ބަސް، އަދި ހާލަތްތަކާ ގުޅޭ އަދަބީ ބަސް. ތިޔަކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނީ ދީފާވާ އަދަބީ ބަސްތަކުން ހަރުބަހާ މުސްކުޅި ބަސް ވަކިކޮށްލުމުން، އަދި ދީފާވާ ހާލަތްތަކާ ގުޅޭ އަދަބީ ބަސް ލިޔުމުން. ކުދިން، އަދަބީ ބަހަކީ ކޮބާކަން އެނގޭތަ؟ ހިނގާ ބަލާލަން. އަދަބީ ބަހަކީ ކޮންމެ ބައެއްގެ ތެރޭގައިވެސް އެބައެއްގެ ވާހަކަދެއްކުންތެރިކަމާ ލިޔުންތެރިކަމުގަ ބޭނުންކުރެވޭ މުހިއްމު ބަހާއެއް. އަދަބީ ބަސް މުހިއްމު ވަނީ އެ ބޭނުންކުރެވޭ އަދަބީ ބަހުގެ ސަބަބުން ލިޔުމުގެ ބާރު ގަދަވާތީ، ލިޔުމުގެ އަސަރު ގަދަވާތީ، މަޖާކަމާ ހެއްވާކަން ހިމެނިގެންދާތީ. އަދަބީ ބަސް ބޭނުންކުރުމުން ލިޔުންތަކަށް ފުރިހަމަކަން ގެނެސްދޭ. މިހާރު މި ކިޔާލަދެނީ އަދަބީ ބަސް ބޭނުންކޮށްގެން ހަދާފާވާ ޅެމެއް. ތިޔަކުދިން ވާނެ މި ޅެމުގަ ހިމެނޭ އަދަބީ ބަސްތަކުގެ ތެރެއިން މަދުވެގެން ފަސް އަދަބީ ބަހެއް ދިވެހި ކުޑަފޮތުގަ ލިޔެލަން. ހިނގާދޯ ޅެން އަޑުއަހާލަން. އަދަބީ ބަހުން ޅެމެއް ލިޔެވޭތޯ މަ ފައްޓަމޭ، ގަދަ ކީރިތިވި އިލާހުގެ މަދަދަށް މަ އެދިލަމޭ. ލަދަކާ ހެދި ތަދެއް ނުފިލާނޭ މަ ދަރިފުޅާ، އަދަބާއި ރިވެތި އުޅުމަށް އަބަދަށްމެ ގަދައަޅާ. ގަދަރާއި ބާއްޖަވެރިކަން ބުނެދެން މަ ބޭނުމޭ. ފޫނެތްފަޔަށް ފެނެއް އެޅިޔަސް ނުމެ ފުރޭނެޔޭ. މޫދުގައިވާ މަހަށް ހަމަ ގާވެސް ލިބޭނޭ. ނޫނޭ މި ބަސްބަހާ މެދު ވިސްނަން އެދޭނަމޭ. ރައްކާވެގެން ތިބިއްޔާ ދަތުރޭ ބުނާ ފަދައިން، ދައްކާލި އިހުގެ ފަންޑިތަ ބަސްތައް އެދޭ ފަދައިން، ހެއްކާއެކީ މިވާ ހަދިޔާ ބުނެލަން ދޭނަމޭ. ފެންނަން ގަވަން ބަލާށޭ ވެހޭ އިރު މަގޭ ފުތާ، އެންމެން މިބުނާ ބަހުގެ މުރާދެއް އަހާބަލަ. ދެންވެސް އިހުގެ ބުނުންތައް ވިސްނާލަދޭނަމޭ. ދޮންކުރިއަކަސް ތުނބުރިއެއް އަނބަކަށް ނުވާނެޔޭ. ދޮން މަންމަ ދޮން އެ ނިޔަނދުރު ނޫނީ ނުވާނެޔޭ. ގޮންޖައްސަވަން ނޫޅޭ މިކަމަށް ހެކިވެލާނަމޭ. ދުނިޔޭގެ ދައުރުވުން ހިނގަނީ ތޮށަލި ދުޅަޔަށޭ. ގުނަމުން މިދާ ޒަމާންތައް ހިނގަނީ މިގޮތުގައޭ. ބުނެދިން މި ބަސްތަކާ މެދު ވިސްނަން އެދޭނަމޭ. ހަރުކޮންނަނީ ކަކުނިވެސް އެއުރެންގެ ސައިޒުގަ، ފަރުގާ އުޅޭ ލަނޑާވެސް ގުޅެނީ ލަނޑާތަކާ، ހަރުބަހުގެ މިފަދަ ބަސްތައް ހިއްސާ ކުރާނަމޭ. ރުހުމުގެ ލޮލުން ދެކޭނޭ އައިބެއް ނުވާކުން، ހުރުމަތް ލިބޭމެޔޭ އެކުވެރި ޔާރަކަށްވުމުން، ފުރުސަތު ނަގާނުލާ މި މަޖާޒީ ލިޔެލާނަމޭ. ކެޔޮކޭ ވަރެއް އެނގޭނީ ބިތުފަން ނެގީމައޭ، ކެޔޮގަނޑު ކަނޑާލުމުން ގަހުގަ ބޭނުމެއް ނުވޭ، ހެޔޮ ބަސް ކަމަށް ބަލާ މި ފަސާނާ ލިޔެލާނަމޭ. ކުދިން ދެން ހިނގާދޯ މިއަދުގެ ފިލާވަޅާ ކުރިއަށް ދަމާ. ހުރިހާ ކުދިން ވެސް ދިވެހި ހާފަތުގެ ސޮފްހާ 94 އަދި 95 ހޯދާލާ. ކުދިން މިހާރު ތިޔަ ތިބީ ތައްޔާރުވެފަ ދޯ؟ މިސް މިހާރު މި ދައްކާލަނީ ތިކުދިންގެ ފޮތުގަ ހުރި އަދަބީ ބަސްތަކާ ގުޅުންހުރި ތަސްވީރުތަކެއް. ތަސްވީރު ދައްކާލުމުން ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ އަދަބީ ފޮތުގަވާ އަދަބީ ބަސް ބުނެލަން ވާނެ ތަސްވީރާ ގުޅުން. ކުދިން މިހާރު މި ދައްކާލަނީ ދިވެހި ފޮތުގަ ހިމެނޭ އަދަބީ ބަސްތަކާ ގުޅޭ ތަސްވީރުތަކެއް. ތިކުދިން މި ތަސްވީރުތައް ބަލާގެން އެ ތަސްވީރަކާ ގުޅޭ އަދަބީ ބަސް ބުނެލަދޭން ވާނެ. ފުރަތަމަ މި ފެންނަނީ ކޮން އެއްޗެއްކަން އެނގިއްޖެ ދޯ؟ އެއީ ކަކުންޏެއް އިނގޭ. އެހެން ތިކުދިންނަށް މިހާރު އެ އަދަބީ ބަސް އެނގޭނެ. އެ އަދަބީ ބަހަކީ ހަރުކޮންނާނީ އެކަކުންޏެއްގެ ވަރުންނޭ. މިހާރު އެއޮތީ އަދަބީ ބަސް ފެންނަން. ދެން މި އަދަބީ ބަހުގެ މާނަޔަކީ ކޮބާކަން ވެސް މިސް ބުނެލަދޭނަން. މި އަދަބީ ބަހުގެ މާނަޔަކީ ކަންތައްތައް ކުރަންވާނީ އެމީހަކަށް ކުރެވޭ މިންވަރަކުންނޭ. އޭގެ މާނަޔަކީ ބައެއްފަހަރަށް ބައެއް މީހުން އުޅޭނެ އެމީހަކަށް ނުކުރެވޭ ހާލަތްތަކުގަ ވެސް ކަންތައްތައް ކުރަން. އެހެން އެކަހަލަ ހާލަތްތައް ދޫކޮށްލާ އެމީހަކަށް އެކަމެއް ކުރެވޭ ހާލަތެއްގަ ކަމެއް ކުރާށޭ މި އަދަބީ ބަހުން ބުނެދޭން އެއުޅެނީ. ވަނަ ތަސްވީރު ބަލާލަން. މިހާރު އެ ފެންނަނީ ކޮން އެއްޗެއްކަން ތިކުދިންނަށް އެނގިއްޖެ ދޯ؟ އެއީ މޭވާއެއް. އެޔަށް މި ކިޔަނީ އަހިވަށް. އެއާ ގުޅޭ އަދަބީ ބަހަކީ އަހިވަކާ ޖެހި އަހިވަށް ފާވާނޭ. މިހާރު މި އަދަބީ ބަހުން ބުނެދޭ މާނަޔަކީ ނުބާ ކުދިންނާއެކު އުޅެންޏާ ނުބާވާނޭ. ބައެއް ހާލަތްތަކުގަ ރަނގަޅު ކުދިން ވެސް ނުބާ ކުދިންނާ ޖެހިގެން ނުބާވެފައި ހުރި އެބަހުރޭ. އެހެންވީމަ މީ ވަރަށް ތިކުދިންނާ ގުޅުންހުރި އަދަބީ ބަހެއް. މިކަހަލަ އަދަބީ ބަސްތަކުން އަހަރެމެން ޖެހޭނެ އިބްރަތް ހާސިލް ކުރެވޭތޯ. ދެން މި ފެންނަނީ ކޮން އެއްޗެއްކަން އިނގޭ ތިކުދިންނަށް؟ މީހަކު އެއުޅެނީ މަސް ބާނަން ދޯ؟ އެމީހާގެ ދޮށީގެ ކުރީގަ އޮންނާނީ ކޮން އެއްޗެއް؟ ވަރަށް ރަނގަޅު، ބުޅިއެއް ދޯ؟ އެހެމަ މިއަދުގެ މި ތަސްވީރާ ގުޅޭ އަދަބީ ބަހަކީ ބުޅި ކެނޑޭނީ ކެޔޮޅުންގެ އަތުންނޭ. އޭގެ މާނަޔަކީ އެއްޗެއް ހަލާކުވާނީ އެ އެއްޗެއް ގެންގުޅޭ މީހެއް އަތުންނޭ. މިސާލަކަށް ބުޅި މި ގެންގުޅެނީ ކެޔޮޅު، އެހެންވީމަ ކެޔޮޅު އަތުން ބުޅި ކެނޑިގެން އެދާނީ. ދެން މި ފެންނަނީ ކުޅަނދުރު ހަތައެއް ދޯ؟ މިއާ ގުޅޭ އަދަބީ ބަހަކީ ކުޅަނދުރު ހަތަޔަށް އޮއްގާ ނުލާށޭ. މި އަދަބީ ބަހުގެ މާނަޔަކީ މީހަކު ރުޅިއަންނަ ފަދަ ކަމެއް ނުކުރާށޭ. އެހެން އެމީހާ ރުޅިއައިސްގެން އޭނަޔާ ދިމާއަށް ކޮންމެ ފަދަ އެއްޗެސް ކިޔާނެ އެގޮތަށް ރުޅި އަރުވާފި. އެހެން ތިކުދިން ކުރަންވީ ކަމަކީ މީހަކު ރުޅިއަންނަ ފަދަ ކަމެއް ނުކުރަންވީ. އަދި ހާއްސަކޮށް ރުޅި އައިސް ހުންނަ މީހަކު. ބަލާ، މިހާރު މި ފެންނަނީ ކޮން އެއްޗެއް؟ ވަރަށް ތިކުދިންނަށް ގުޅުން ހުރި އެއްޗެއް، ދުނިޔެ ދޯ؟ މީގާ ގުޅޭ އަދަބީ ބަހަކީ ދުނިޔެ ހިނގަނީ ތޮށަލި ދުޅަޔަށޭ. އޭގެ މާނަޔަކީ އެއްދުވަހު އަހަރެމެންނަށް އުފަލެއް ލިބިއްޖެ، އަނެއްދުވަހު އަހަރެމެން ހިތާމަވެސް ލިބިދާނެ. އެއީ ދުނިޔޭގެ ނިމުން. އެހެން އެގޮތަށް އަހަރެމެން ރުހި ގަބޫލުވާން ޖެހޭނެ. އިނގޭ؟ މީ ކޮން އެއްޗެއްކަން ތިކުދިން އެނގޭތަ؟ މިހާރު ނުވެސް ފެންނަ އެއްޗެއް ދޯ؟ މިއަށް ކިޔާ ނަމަކީ ނައު. އިނގޭ؟ މިހާރު މި ފެންނަނީ މިއާ ގުޅޭ އަދަބީ ބަހަކީ އެއީ ނަވަށް ކުރާ ބާރު އެނގޭނީ ކެނބަށޭ. ކެނބަކީ އެއީ ނައު އައްސާފަ އޮންނަ ވަލެއް. އެޔަށް ކިޔާނީ ކެނބު. މިހާރު މިއާ ގުޅޭ އަދަބީ ބަހަކީ އެ ކަމެއްގަ އިސްވެ ހުންނަ މީހަކަށޭ އެ ކަމެއްގަ އެހެން މީހުން ކުރާ ބާރު އެނގޭނީ. މިހާރު ނަވަށް ކުރާ ބާރު އެނގޭނީ ކެނބަށޭ ބުނަނީ އެ ބަހުގެ އެ މާނާގަ. ތަސްވީރު ބަލާލާ. މީވެސް މިހާރު ނުފެންނަ އެއްޗެއް. އެކަމް މީ ވަރަށް ގިނައިން ދިވެހިން ކާ އުޅުނު ކާ އެއްޗެއް. މިއަށް ކިޔަނީ ކަނޑޫ. މީތި ހުންނާނީ އާއްމުކޮށް ކުޅި ތަންތާގަ ހެދިފަ. އެހެން މިއާ ގުޅޭ އަދަބީ ބަހަކީ އެމީހަކު ކެހި ކަނޑުލެއްގެ ހިތި ފިލުވާނީ އެމީހެކޭ. މި ބަހުގެ މާނަޔަކީ އެމީހަކު ކުރަން ފެށި ކަމެއް އެމީހަކު ނިންމަން ވާނެ. މިސާލަކަށް، މި ކަނޑޫ ކަހާފަ، އެ ކަނޑޫ ކައްކާފަ، އެ ކަނޑޫގެ ހިތި ފިލީމަ އޭތި ރަނގަޅަށް ދޮވެފަ މޮޑެފަ، އެ ހިސާބުންނޭ ކެވޭނެ. އެހެން އެ ހުރިހާ މަސައްކަތެއް ކުރީމައޭ އެމީހަކަށް އެ މަސައްކަތް ފުރިހަމަ ކުރެވުނީ. އެންމެ ފަހު އަދަބީ ބަސް، އެއާ ގުޅޭ ތަސްވީރު. މިހާރު އެ ފެންނަނީ ދޯންޏެއް ދޯ؟ ދޯނީގެ އެންމެ ކުރިއަށް މި ކިޔަނީ ކޮން ނަމެއްކަން އެނގޭތަ ކުދިންނަށް؟ ދިރުނބާކޮޅު ދޯ؟ އެހެންވީމަ ބަސް ނުވިކާ އޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ. އޭގެ މާނަޔަކީ ކަމެއްގަ އިސްވެ ހުންނައިރު އެމީހާގެ ބަސް އެހެން މީހުން ގަބޫލު ނުކުރަންޏާ އެ ކަމެއްގަ އެމީހާ ވެރިވެގެން ހުންނާކަށް ނުޖެހޭނެ. އިނގޭ؟ މިސާލަކަށް ދިރުނބާކޮޅަށް އަރާފަ ހުންނަ މީހާ ބުނާ އެއްޗެއް ދޯނީގަ ތިބޭ އެހެން މީހުން ގަބޫލު ނުކުރަންޏާ އެކަންތައް އެގޮތަށް ދިމާވެދާނެ. އެހެންވީމަ ތިކުދިން ޖެހޭނެ މި އަދަބީ ބަސްތަކުން ތިކުދިންނާ ގުޅުންހުރި އަދަބީ ބަސްތަކާ އަދި އަހަރެމެންގެ މުޖްތަމަޢާ ގުޅޭ އަދަބީ ބަސްތައް ވެސް ފާހަގަކޮށްލަން. ކުދިން، އަދަބީ ބަހުގެ ވަރަށް ގިނަ ވައްތަރުތައް ހުރޭ. ތިކުދިންނަށް ތި އެނގެނީ ވަރަށް މަދު ބައެއް. ހިނގާ ބަލާލަން އަދަބީ ބަހުގަ ހިމެނޭ ވައްތަރުތަކަކީ ކޮބައިތަން. އަދަބީ ބަހުގަ މައިގަނޑު އަށް ބައެއް ހިމެނޭ. އެ ބައިތަކަކީ ހަރުބަސް، މުސްކުޅިބަސް، ވަށްބަސް، މަޖާޒު، މަޖާޒީ މިސާލު، މިސާލުބަސް، މިސާލު، ފުންބަސް ނުވަތަ ފަށުވި އިބާރާތް. ފުރަތަމަ މި ބަލާލަނީ ފުންބަސް ނުވަތަ ފަށުވި އިބާރާތަކީ ކޮބާތޯ. މީ ލިޔުމުގެ ތެރޭގަ ބޭނުންކުރާ އާދައިގެ ބަސްބަސް ފުންކޮށް ނުވަތަ ފަށުވި އިބާރާތެއްގެ ގޮތުގަ ބޭނުންކުރުމަށް ކިޔޭ ނަމެއް. މިސާލަކަށް އޭނާ މަރުވެއްޖެ. އޭނާ ދެމިއޮތުމުގެ އާލަމަށް ދަތުރުކޮށްފި. ފުންބަސް ނުވަތަ ފަށުވި ގޮތުގަ ބުނަންޏާ ބުނެލާނީ މިގޮތަށް. އިރު އަރާފި. މިބަސް އިރު ދުނިޔެ މައްޗަށް ފާއްދާލާފި. މިގޮތަށް ބުނެވިދާނެ. ދެން މިއޮތީ މިސާލު. މިސާލަކީ އެހެން އެއްޗެއް އެއްޗަކާ އެއްފަދަ ކުރުމުގެ ގޮތުން ބުނެއުޅޭ ބަސްބަސް. މިސާލަކަށް މީހުންނާ ދިމާއަށް ބުނާނެ ހަނދެއްފަދަ މޫނެކޭ، އެ ވަރަށް ރީތި މޫނެއްވީމަ، ހަމަ އެގޮތަށް ހިތި ފަތެއްފަދަ ބުމައެކޭ. ދެން މިއޮތީ މިސާލު ބަސް. މިސާލު ބަހަކީ ކުރިން ހިނގާފާވާ އޮތް ކަމަކަށް ނިސްބަތްކޮށް ބުނެއުޅޭ ބަސްބަސް. މިކަމެއް ދެވަނަ ފަހަރު ހިނގާނެ ނުއެއް ހިނގާނެ. އެހެންވީމަ މީވެސް އަހަރެމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ބަޑިތަކުރު ވިހޭރޭ އަލަފަށް އައިހެން، ކަނދިކަމަނާގެ މަސްތެލުލުން. މަޖާޒީ މިސާލު. މަޖާޒީ މިސާލަކީ މަޖާޒީ ގޮތުން މީހެއް ނުވަތަ އެއްޗެއް ކޮންމެވެސް އެއްޗަކާ އެއްފަދަ ކުރުމުގެ ގޮތުން ބޭނުންކުރާ ބަސް. މިސާލަކަށް އުތީމު ތިން ބަދަވިން. އެއީ އުތީމު ތިން ބެއިންނަށް ދިމާޔަށް ބުނާ މިސާލު، މަޖާޒީ މިސާލެއް. މިޒަމާނުގެ ރިހި. ދެން މިއޮތީ މަޖާޒު. މަޖާޒަކީ އެބަހަކުން ދޭހަވާ މާނަ ނޫން އެހެން މާނައެއް ދޭހަވާ ބަސްބަސް. މިސާލަކަށް ހަނދުވަރު ކުރަފި، ގޮނޑިކޮއްކޮ. ދެން މިއޮތީ ވަށްބަސް. ވަށްބަސް ނުވަތަ ވަގުބަހަކީ ނުސީދާ ގޮތަކަށް އެހެން މީހަކަށް ބުނެލާ ބަސްބަސް. ތެޔޮނާށި ކާޅު ގެންގޮސްފި، މިރަށުގަ ރޯނު އެދުރުން ހާދަ ގިނައޭ. ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅާ ގުޅުންހުރި އެއްބައި ހަރުބަސް. ހިނގާ ހަރުބަހަކީ ކޮބާތޯ ބަލާލަން. ހަރުބަހަކީ މުސްކުޅި ބުނުންތަކުގެ ތެރެއިން ޖުމްލަތަކުގަ އަމުރެއް، ނަސޭހަތެއް، ނަހީއެއް. ނަހީއަކީ އެއީ ކަމެއް ނުކުރުމަށް ކުރާ އަމުރުގެ ގޮތުގަ ބޭނުންކޮށްފަ ހުންނަ ބަސްބަސް. މިސާލަކަށް ވެހޭތާ ފެންނަގާށޭ އެއޮތީ އަމުރެއް ކޮށްފަ. ރައްކާވެ ތިބިއްޔާ ދަތުރެއް އެއޮތީ ނަސޭހަތެއް ދީފަ. މިރިނުވެ ގޮބަޅި ކާށި ނުވާށޭ. ނުވާށޭ އެއީ ނަހީއެއް. އެހެންވީމަ އެ ތިންބަޔާ ގުޅޭ ތިން އަދަބީ ބަސް މިއޮތީ ބުނެދީފަ. ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅާ ގުޅޭ ދެވަނަ ބައި މުސްކުޅި ބަސް. މުސްކުޅި ބަހަކީ މުސްކުޅި ބުނުންތަކުގެ ތެރެއިން އަމުރަކަށް، ނަސޭހަތަކަށް، ނަހީއަކަށް ނުވާ ބުނުންތައް. އެކަ ކުރިން ހަރުބަހުގަ ހިމެނޭ ތިންބާގަ ނުހިމެނޭ ބަސްތައް މިވަނީ މުސްކުޅި ބަހަށް. މީގަ ހާމަކޮށްދޭނީ ކަމެއް އޮތް ގޮތް. މިސާލު މިއޮތީ ހަކުރު ދެންޏާ ބޮޑުބޭބޭ، ދުނިޔެ ހިނގަނީ ތޮށަލި ދުޅަޔަށޭ. ކުދިން، މިއަދުގެ ފުރަތަމަ މަސައްކަތް. މިއަދުގެ ފުރަތަމަ މަސައްކަތަކީ ސޮފްހާ ނަންބަރު 96ގަ އޮންނާނެ 3.5.4ގަ ވާ އަދަބީ ބަސްތަކުން ހަރުބަހާއި މުސްކުޅި ބަސް ވަކިކޮށްފަ ބްރެކެޓްގަ ލިޔާށޭ. ތިކުދިން ބްރެކެޓްގަ ލިޔާނީ ހަރުބަސް، މުސްކުޅި ބަސް. އެ ބަސް، އަދަބީ ބަސް ރަނގަޅަށް ކިޔާލާފަ އެއީ ކޮންކަހަލަ ބަހެއްކަން ތިކުދިން ވަކިކޮށްދޭ. މިސާލެއް މިހާރު މި ދައްކާލަނީ ފުރަތަމަ މަސައްކަތާ ގުޅޭ. މިސާލަކަށް ބުޅި ކެނޑޭނީ ކެޔޮޅުންގެ އަތުންނޭ. މީ މުސްކުޅި ބަހެއް. ކުޅަނދުރު ހަތަޔަށް އޮއްގާ ނުލާށޭ. ނުލާށޭ އެހެންވީމަ މީ ހަރު ބަހެއް. އެހެންވީމަ މި މިސާލުތައް ބޭނުން ކޮށްގެން ތިކުދިން އަމިއްލައަށް އެ މަސައްކަތް ފުރިހަމަ ކޮށްލާނެ. ހާލަތާ ގުޅޭ އަދަބީ ބަސް ލިޔުން. ކުދިން، ހާލަތަކީ އެއީ ވަކި ކަމެއް ހިނގާ ކަމަކާ ގުޅޭ ގޮތުން އެ އަދަބީ ބަހެއް ބޭނުން ކުރުން. މިސާލެއް މިއޮތީ ލިޔެދީފަ، ހަލީމާއަކީ މިގޭގަ މަސައްކަތްކުރާ ހީވާގި މަސައްކަތްތެރިއެކޭ. އެއްދުވަހަކު މެންދުރު ކައި ނިމިގެން ތަށިތައް މޭޒުމަތިން ނަގަން އުޅުމުގެ ތެރޭގަ ހަލީމާގެ އަތުން ތައްޓެއް ވެއްޓި ތެޅިއްޖެ. ހަލީމާ ވަރަށް ދެރަވިއޭ. ނަމަވެސް އެގޮތު މަންމަ އެތަނަށް ދުރުވެފަ ބުނުއްވިއޭ، ދެރަ ނުވާށޭ. އެހެންވީމަ މި ހާލަތާ ގުޅޭ އަދަބީ ބަހެއް ތިކުދިންގެ ފޮތުގަ އޮންނާނެ. އަދަބީ ބަހަކީ ކޮބާކަން ތިކުދިން ބުނެދޭންވީ. އެނގިއްޖެ ދޯ؟ އެ ކެޔޮޅުންގެ އަތުންނޭ. ދެން މިއޮތީ މިއަދުގެ ދެވަނަ މަސައްކަތް. ދެވަނަ މަސައްކަތަކަށް މިއޮތީ ސޮފްހާ ނަންބަރު 96 އަދި 97ގައި 3.5.4ގައިވާ ތިން ހާލަތްތަކާ ގުޅޭ އަދަބީ ބަސްތައް ތިކުދިން ލިޔެދޭންވީ. މިމަސައްކަތް ކުރާއިރު، ތިކުދިން އަދަބީ ބަސް ހޯދާނީ ކުރިން ތިޔަކުދިންގެ ހަރުބަސް ނުވަތަ މުސްކުޅިބަސް ލިޔެފައިވާ އަދަބީ ބަސްތަކުގެ ތެރެއިން. އެހެންވީމަ ތިކުދިން ރަނގަޅަށް އެ ހާލަތްތައް ކިޔާލާފަ އަދަބީ ބަސްތަކުގެ ތެރެއިން އެ ހާލަތަކާ އެންމެ ގުޅޭ އަދަބީ ބަސް ލިޔެލާނެ. ނިންމާލާ ގަޑި ޖެހިފަ. ދެން ހިނގާދޯ މިއަދުގެ ފިލާވަޅަށް ވަކިވެލަން. ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ބެލީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ގޭގަ ތިބުމަށް އާދަ ކުރަންވާނެ. އަދި ބޭރަށް ދާނަމަ މާސްކު އަޅައިގެން ބޭރަށް ދިޔުމަށް ހަނދާން ކޮށްދެން. DPS ޓެލެކްލާސް.